హాయ్ ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాల్టి ఈ వీడియోలో ఇప్పుడిప్పుడే వస్తున్న మరో బ్రేకింగ్ న్యూస్ గురించి తెలుసుకోబోతున్నాం. అసని తుఫాన్ నేపథ్యంలో వైఎస్ జగన్మోహన్ రెడ్డి 18 జిల్లాల కలెక్టర్లు, ఎస్పీలు, ఉన్నతాధికారులకు దిశానిర్దేశం చేశారు. 18 జిల్లాలపై తుఫాన్ ప్రభావం ఉండనుంది. అయితే కొన్ని జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశాలు ఉన్నాయని వాతావరణ శాఖ అధికారులు వివరించారు. లోతట్టు ప్రాంతాల్లో ఉన్న ప్రతి ఒక్కరికి 1000 రూపాయలు, కుటుంబానికి 2000 చొప్పున ఆర్థిక సహాయం అందించనున్నారు. సో ఎన్నిస్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ క్లియర్గా తెలుసుకుందాం ఫ్రెండ్స్. అంతకన్నా ముందు మీకు చిన్న రిక్వెస్ట్, వీడియోని లైక్ ఛానల్ అయితే ఖచ్చితంగా ఒక లైక్ చేయండి. అదేవిధంగా కింద కనిపించే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ పైన ట్యాప్ చేసి పక్కన బెల్ ఐకాన్లోని ఆల్ని సెలెక్ట్ చేయండి. అప్పుడే నేను అప్లోడ్ చేసే ఇంట్రెస్టింగ్ వీడియోస్ ముందుగా మీరే చూడొచ్చు. వివరాల్లోకి వచ్చినట్లయితే నెల్లూరు, ప్రకాశం, బాపట్ల, గుంటూరు, పల్నాడు, కృష్ణా, ఎన్టీఆర్, పశ్చిమ గోదావరి, ఏలూరు, తూర్పు గోదావరి, కాకినాడ, కోనసీమ, విశాఖపట్నం, అనకాపల్లి, విజయనగరం, శ్రీకాకుళం, పర్వతీపురం, మన్యం, అల్లూరి సీతారామరాజు జిల్లాలపై తుఫాన్ ప్రభావం ఉంటుందన్నారు. ఈ జిల్లాల కలెక్టర్లు అప్రమత్తంగా ఉంటూ తగిన జాగ్రత్తలు తీసుకోవాలని, ప్రధానంగా కోస్తా తీర ప్రాంతాల్లో మరింత అప్రమత్తంగా ఉంటూ ముందస్తు చర్యలు తీసుకోవాలన్నారు. కొన్ని చోట్ల భారీ వర్షాలు కురిసే అవకాశం ఉంది. ఈ నేపథ్యంలో లోతట్టు ప్రాంతాల్లో ప్రజలను అప్రమత్తం చేయడంతో పాటు వారిని పునరావాస కేంద్రాలకు తరలించాలని, వారికి భోజనంతో పాటు అవసరమైన సౌకర్యాలు కల్పనలో ఎలాంటి ఇబ్బంది లేకుండా చూసుకోవాలన్నారు. ఇప్పటికే 454 చోట్ల సహాయక పునరావాస కేంద్రాలు గుర్తించినప్పటికీ ఇంకా అవసరమైన చోట్ల మరిన్ని పునరావాస కేంద్రాలు ఏర్పాటు చేయనున్నారు. గాలుల వేగం గంటకు 30 నుంచి 80 కిలోమీటర్ల వేగంతో ఉండొచ్చని అంచనా వేస్తున్నారు. కొన్ని చోట్ల భారీ వర్షాలు కూడా నమోదవుతాయన్న సూచనలు కూడా ఉన్నాయి. లోతట్టు ప్రాంతాల్లో ఉన్న ప్రతి ఒక్కరిని ఖాళీ చేయించి సహాయ పునరావాస కేంద్రాలకు తరలించాలి. వారికి భోజనం, వసతితో సహా అవసరమైన అన్ని సౌకర్యాలు కల్పించాలన్నారు. బాధితుల పట్ల మానవతా దృక్పథంతో వ్యవహరించాలన్నారు. వారు ఇంటికి వెళ్లే అప్పుడు ఒక్కొక్కరికి 1000 రూపాయలు, కుటుంబానికి 2000 చొప్పున సహాయం అందించాలన్నారు. ఈ సొమ్ము వారి ఇల్లు బాగు చేసుకోవడానికి, తక్షణ అవసరాలకు ఉపయోగపడుతుందని సూచించారు. తుఫాను ప్రభావం ఎక్కువగా ఉన్న 7 జిల్లాల్లో ఈ ఏర్పాట్లు చేయమని సీఎం వైఎస్ జగన్ వివరించారు.